這兩兄弟共下經營个菜車，到臺中東勢大家都知。除了賣萋萋个食材，佢等乜當有才情，20外年前就開始搞樂團。這幾年還用阿爸个名整民歌菜車樂團，用家鄉故事做背景寫詞，用客話大埔腔客話來創作，一字一句攏傳達出對家鄉个感情。係麼儕一響起，鄉親就知菜車又來咧。還過又有旋律寫个歌詞，唱出个係簡單直白个山上生活。 有一首个同名歌曲《菜車》，係，佢裡背就講啊，以前个時候，伙房啊，係，婦人家天正光个時候，就在等菜車咧，係，啊，上來晚个時候，伙房無帶人家咧，屋下都講，裡背無人咧，係。啊，就感覺講，像恁仔菜車都係夕陽產業啦。 菜車在東勢个巷仔肚駛了50零年，也看盡山上个光景變化。以前𠊎鄉下去个伙房，以前𠊎爸講，因為當多人哦，以前買魚哦，無20斤哦，佢無愛買啦，無啦，伙房人多，無啦分。係，佢講，有恁多人來買，以前係恁仔哦，你買毋買啊？一箱人賣幾多錢賣無忒。經營菜車生理个阿哥邱克紹，摎老弟邱玉良，對後生時就開始搞樂團。邱克紹高中就係讀音樂科个，邱玉良就係笑講，佢係分阿哥騙落來个。 啊，樂團該時乜少啦，吼，啊，到大時就係像𠊎哥佢該時都讀高中，啊，所以𠊎都彈貝斯該時係𠊎國中个都有讀到咧，該時都屋下有一支，哦，啊，緊到𠊎高中一年生，𠊎開始感覺𠊎哥佢共下搞樂團，就講搞，係就講練習啦。啊，該時𠊎哥佢都已經畢業咧，吼，啊，就感覺舊个同學啊，組樂團，吼，啊，就會兼貝斯手，啊，還愛代打，一帶就帶了20年這樣。這台是我們第一台錄音電腦。錄出來效果很差，因為它還會有那個電流聲。對，在20年前，就是大家在練團的時候，就是直接用那台電腦在做錄音。然後錄出來的作品其實蠻差的，所以就只是一個很簡單的demo。以前也沒有什麼錄音座啊，就土法煉鋼，直接麥克風插著就開始錄了。對。然後它本身音效卡又很差，所以錄出來的東西本來就不會太好。對。 那錄出來那個東西是想要做什麼用啊？ 自己做留紀念啊，然後還有我們每次練團要記錄我們自己的聲音好不好聽啊，對，或者是我們彈了什麼。 除了經營菜車生理之外，邱玉良平常時係開電腦維修工作室个，這兜古董級个電腦也為佢兜个樂團保留下該段青春歲月。 係用23歲，從頭在東勢地區做街頭表演，還用搖滾音樂來記錄家鄉 20零年前，客家新聞雜誌節目也係訪問過佢兜，該當時佢兜安到JS樂團，主要都係唱華語歌。 當時就是那種革命情感，就是我們吉他手去當兵的時候，然後我們那時候有接到那個台中縣的跨年晚會，在斜張橋，然後我們去斜張橋表演，那個彈吉他的就是那個樂器行的老闆，然後這個是他們家，他們那個樂團的鼓手，然後我們那當時在我們的鼓手君偉，就是你們今天去看那個君偉，他去當兵了，他來代打。對。 兩個人彈電吉他，一個貝斯手，一個鼓手，再過加上一個主唱，係這支樂團个基本組合。 就是那時候你剛剛看到那台電腦，對，我們當時就是這樣子練，然後直接練就直接錄了。哦，對，直接練就直接錄了。 他今天會錄嗎？每次練都會錄嗎？ 當時每次練都錄。 現在嘞？ 現在不會，因為現在就是用手機錄而已。 一段20零年前个影片，看著老頭擺。 你周邊發生的事情，你沒有把它記錄下來的話，你會覺得很可惜。對，因為今天這種發生的事情，一下子就過去了。 那時候是瘦的時候，現在比較，現在多了兩個人出來這樣。 本名邱玉良，佢係小克个老弟，也係ZS樂團个貝斯手。在摎哥哥个互相學習當中，做電腦工程師个King。 啊，看著20年前个自家，有想著麼个事情無？該量時摎這下有麼無共樣个心情？ 變大箍。變大箍有算，嘿， 該，有看著20年前自家个熱情啊，也係麼个無？ 其實熱情對𠊎兩兄弟來講，應該總下無麼个變。嘿，總下做自家想愛做个事情，好做个事情。其實20年來做个事情總下差毋多，乜共樣共樣，啊，毋過總下還有繼續做恁仔。 平常時，大家都有自家个頭路，20零年來，樂團也係停過，生涯也係換過間，毋過佢兜一直都無停放忒音樂。嘿，啊，𠊎來講，像後擺，到後擺，𠊎自家樂手無咧，啊，𠊎就用電腦自家做。嘿，該時無講愛像鼓手，佢可能啊，無閒來共下搞咧，哦，𠊎該時用電子鼓。啊，然後因為啊，本身就緊都行到這個音樂這個產業底背，啊，共下嘛係緊搞啊，啊，就上個時感覺老忒，因為𠊎兩個無可能分家嘛，啊，就係緊搞落去，嘿，搞落去時，彼擺閣組一個民歌賽車樂團，嘿，啊，就招𠊎等東勢這位在地个一兜後生啊，嘿啊，像應杰啦，開始建志啦、君偉啦，哦，進全啦，吼，小唐啊，兜後生人啊，共下來搞。啊，有一日都，𠊎同學國中个同學啊，啊，佢就講，欸，𠊎哥讀搞樂團呢，佢係青年高中个音樂科个，啊，佢就請个鼓手呢。啊，𠊎看你打好像還可以哦。啊，你要不要去試試看？啊，𠊎講好啊，好啊，啊，𠊎去啊。啊，那一天晚上，該日暗晡，邱玉良，佢就騎佢新買个野狼125，當時佢就騎到去，騎到國華載𠊎。佢就騎去，該日騎去，啊，𠊎就一手提著銅鈸，一手提著小鼓，啊，就坐在後面這樣子，就從為國華騎出來，騎東西，啊，就去試用看看可不可以這樣子。欸，啊，結果就他們就說，欸，可以入學，啊，就緊搞，搞到兩萬。 曾君偉從小學四年生就開始打鼓，15、16歲該下就摎邱武兩兄弟共下搞樂團，搞到今已經40歲咧。 全部啊。 你若身上底肚愛搞一隻樂團，無恁簡單吼。 無恁簡單，當少人都搞，當少人都搞。 啊，你有法度做得堅持恁久，因為有興趣也係？ 興趣，啊，過來係就係想愛提倡這山鄉个音樂風氣，因為小克佢大𠊎差毋多六七歲吧，六七歲。啊，𠊎都看著佢恁仔，恁堅持，恁認真都做這個推廣个這個事有無？𠊎都講就很感動啊。 民歌賽車樂團這下總共有五個團員，另外兩儕就係這五六年正加入个。最後生个係正大學三年生，在學校主修國樂个陳英傑。 克少老師嘛，佢係𠊎个吉他老師。𠊎以前想講𠊎學吉他，啊𠊎想，啊，東勢無人識得教，𠊎个心機嘛。啊結果佢就問𠊎講，𠊎等這有組該樂隊，啊你愛來參加？𠊎想講，好啊，搞搞呢恁仔。結果搞一下變恁久咧，到了民歌賽車樂團个主唱恁仔。 較早進前啊，𠊎算在街頭藝人該種搞，係，就自家準備个設備啦，拿緊來去外背表演恁仔，係無？啊後背就係識著一個客少老師啦，係，啊識著佢啊，佢就講，欸，看下就恁仔走來走去恁仔啊，做無看招過來共下搞恁仔啦，係啊，啊後背就想，欸，敢無過組一個樂團出來搞恁仔，係啊，就，欸，嘛好啊。係啊，像一個人搞無共下一群人恁仔尞，嘛較好搞，還有一息个化學變化。 爸爸安到阿明哥啊，啊𠊎屋下都本身都駛賽車个，在東勢鄉駛52年呢，係，52年啊，就算講，其實當多故事啊，尤其是有兜故事吼，𠊎哥底背有當多故事，就𠊎同爸爸嘴底背講出來。係，啊聽了聽了，𠊎就感覺嘛。啊本身𠊎自家都有寫歌啊，啊就想講去試下看寫恁仔母語歌曲恁仔。 東勢鎮共有358人死亡，成為史上最慘重的重災區。地震發生之後，政府立即出動大批軍警，不少國家也緊急派遣救難隊來台協助。 9月11大地動該下，當時係重災區，屋下無了，人也無忒了个傷痛，打幫歌曲定定仔唱出來。𠊎毋會毋記得，係邱克紹23年前創作个頭一條客語歌曲。經過9·21大地動个佢，寫下該當時所看著个，也希望打幫歌曲，鄉親得得著慰藉。 該時吼，大家哦，艱苦啊，問題吼，其實大家嘛當團結啊，尤其𠊎屋下無食敢借啊，借下，係啊，啊屋下無衫裝到底背，無拿出來，敢借下，係啊，還有攝影天圖哈。 雖然說我沒有經歷過9·21，啊，毋過𠊎有看過該紀錄片，該看過𠊎就想講，哇，這大自然的威力真經很可怕。像啊，𠊎就看看呢，𠊎會同𠊎自家帶入去這首歌、這首影片底背，像啊，𠊎就會用𠊎方式，同該𠊎毋記得該首歌唱出來。 雖然20零年前就有客語歌創作，毋過主要還係華語為主。一直到民歌賽車樂團成立過後，樂團也確定方向，就係愛大聲唱出自家个母語。 做客家樂團啊，吼，會試著特別困難無？ 困難嘛有啦，係啊，因為有人講，這滿學生較無好，今下有趣味啦，係無趣味个話，根本聽著，哎，無好聽，無像啊，無本來个流行歌有無？今下聽下，哎，這誰唱咧？ 當然一開始𠊎寫時嘛，當多抨擊，你知無？就講，因為寫都無像客語啊，恁呢客語講法有恁呢講个方法，係啊，像以前啊，就有一個當然蠻後生人呢，從華語直接翻過去恁呢客語，其實客家人嘛聽無，跟聽華語个人嘛聽無，係啊，學老人嘛聽無，係，若有，若無，啊，𠊎想過別種个敘述个方式。 世界緊變，對音樂个信仰一直無變。民歌賽車樂團用母語唱出家鄉土地个故事，繼續搖滾，展現熱情。